윤희아 괜찮은거지 아무일 없는거지 미래라다 다시는 내 옆에 나타날일 없을줄 알았는데 아저씨가 나한테 한지 다 참을 수 있어요 우리 엄마한테 그러면 안되는거잖아요 우리 엄마가 아저씨를 얼마나 생각했는데 내가 안나줄거야 내가 도망간대도 첫사랑조차 한 번만 한 번만 기회를 줄래 우리 엄마한테 용서 못받았으면 영원히 나보다 끝이에요 당신같은 사람이 담지라도 내 아빠였다는게 소름 돋게 끔찍해요 꼬리도 보기 싫으니까 도망간대도 미안하다 윤희아 너와 여기까지인가 봐 널 도둑이 배신하는 일은 없을줄 알았는데 나 같은 개자식 내가 그때 너 붙잡으면 내가 그때 너 붙잡으면 그때도 내 옆에 있어줄거야 우리 로나가 널 얼마나 좋아했는데 사랑해요 잠시나마 너랑 로나랑 행복하게 바랬었는데 네가 좋으면 나도 좋아 내가 너가 너랑 로나랑 생일하고 사랑해요 다음 영상에서 만나요.